কতদিন ধরে এই পেশায়? পেশা না ভাই, বাচ্চাটা নিছিলাম ভাই, ফালার লাগি। বাচ্চা ফালার লাগি নিছলা? জি ভাই। অন্যের বাচ্চা আপনি নেবেন কেন? আপনি কেন নিছেন? বাচ্চা কাচ্চা নাই, আমার 4-5 বছর ধরে। কই থেকে নিছিলেন বাচ্চাটারে? শাহজালাল মাজার। শাহজালাল মাজার থেকে? জি। নিয়ে কি করছিলেন? বাচ্চাটা ফালছি, এখনো আছে বাচ্চাটা ফালা আমার। আপনার বাসায় আছে? জি। কয়দিন হইছে? এই 3-4 মাস হয়ে গেছে। কেমনে চুরি করছেন? মাজার থেকে নিছি স্যার। মাজার থেকে? জি। মানে পরিবারের কেউ আছিল না? হ্যাঁ। ওর পরিবারের কেউ আছিল না? বাচ্চা কিভাবে নিছেন? খালি বাচ্চার মা আছে। বাচ্চারে মজা লইয়া দোকানো নিয়ে খাওয়াইছিলাম, মজা দেখে লিয়ে। তো আমি আইছলাম শাহজালাল মাজারো ঘুরতে, বুঝছো নি? আর ও মাজারো যে মহিলারার ঘর আছে না, এই জায়গাত আমার বাচ্চাটা লইয়া বইছি। আরো কত বাচ্চাইন, অনো নামাইয়া দিছি না নি, আমার বাচ্চা খেলাধুলা করতাছে। আর হে হামাইয়া আমার বাচ্চা আলগোছ লইয়া গেছে গিয়া। অখন আমি দৌড়িয়া গেছি তার পিছনে পিছনে, কিন্তু পাইছি না। মাজারো তো অনেক ভিড় না নি, আর ও ভিড়ের মাঝখানে হামাইয়া কেমনেদি লইয়া গেছে গিয়া, আর আমি খুঁজ পাইছি না। অখন 3 মাস ধরি আমি বাড়ি ঘর ছাড়া, রাস্তায় রাস্তায় ভিক্ষা কইরা খাইতাছি আমি, বুঝছো নি? রাস্তাত ভিক্ষা করতাছি আমি। আমার বাচ্চার কারণে আমার জামাইয়ে আমারে বার কইরা দিলাইছে, আমার ফ্যামিলির মানষে আমার খোঁজ খবর নেন না। অখন আমি ও শাহজালাল মাজারো ও বায় ও বায় আমি ঘুরতাছি, রাস্তাঘাটে ঘুরতাছি, কত মানষে কত বাজে কথা কর, কত খারাপ কথা কর। এরপরেও আমি আমার বাচ্চাটার আশা আমি ছাড়ছি না। আমি কষ্ট করি আমার বাচ্চা আমি জন্ম দিছি, আমি জানি আমার বাচ্চাটা আমার হক হালাল বাচ্চা, এর লাগি আজকে তার দেখা পাইছি আমি। মানে মাজারো আমি অনো বইছি না নি, অনে দেখি হে আইছে, আমি তারে, হে আমারে খারাপ ইঙ্গিত দের, ইশারা দের, তারে দেখি আমি চিনি লাইছি, বুঝছইন নি? আমার গুল্লি মিস যাইবো, আমার চউখ মিস যাইতো নায়। আমি তারে দেখিয়া চিনিছি, দেখিয়া কইরাম, "আর তোর লগে আমার মাত আছে।" কইয়া অউ যেন আলিয়া মাঠ আছে না নি, অনো আনছি, আইনা তারে ধরছি, ধইরা আমি পুলিশর কাছে দিছি। দেয়া কইছি, "স্যার, ওলা OLA আমার বাচ্চা যে নিছলো, আমি অউ থানাত যে মামলা করছি, কুতুবালি থানা, কিতা? কুতুবালি থানাত আমি জিডি করছি আইয়া, নিখোঁজ অওয়ার ডায়েরি করছি।" অউ থানার কাছে ফোন দিছি, আমার কাছে নাম্বার আছলো, ফোন দিছি। স্যার গেছইন, আমার ফোন পাইয়া গিয়া তারে ধইরা আনছইন। অউ আমি কইছি স্যারর কাছে অখন সবটা। আপনার বাচ্চার বয়স কত ছিল? জি, 1.5 বছরর বাচ্চা, অত বড়। আমার মোবাইলটা নষ্ট অই গেছে, নাইলে ছবি দেখাইলাম অনে। ওর নাম কি ছিল? নাম সিনহা আক্তার তাবাসসুম। এখন পরিবারকে কি খবর দিচ্ছেন কিনা? না, আমার হাজবেন্ডর মোবাইল তো বন্ধ। আমার বাপর কাছে আমি কইছি। বাচ্চার খবর পাইছেন, বাচ্চা কই আছে? বাচ্চা বুলে অউ তার বউর কাছে, হে বুলে ফালতো নিছে আমার বাচ্চা চুরি কইরা। এখানে আনবে? জি অয়, অউ কইছে তো, অখন আনার, অউ স্যারেও মাতছে। ঠিক আছে, ঠিক আছে। 3 মাস অই আছে, অক্টোবরর 28 তারিখ নাই অইছে। আজকেও কিবা নে চুরির নেওতে আইছে, নাইলে আমার লগে দেখা অইছে তার। বুঝছইন নি? তার ভাব সাব দেখিয়া আমি বুঝছি, তারে আমি, হে আমারে খারাপ ইশারা দের। আমি দেখিয়া চিনি লাইছি, বাদে তারে বাইলে বাইলে আমি আলিয়া মাঠো আনছি। আলিয়া মাঠো কইছি, তারে ইশারা দিয়া কইছি, "আয়, তোর লগে আমার কথা আছে।" আমার মাস্ক লাগাইল আছলো, এর লাগি আমারে চিনতে পারছে না, নাইলে কিবা দৌড়িয়া গেল গি অনে, ধরতে পারলাম না।